2025년 7월 강원 춘천시 6개월간 일자리가 늘어난 동네 탑3 지금부터 알아보겠습니다. 3위는 강원 춘천시 낙원동. 우로 상승률은 13.0% 증가, 절대값은 13건 증가로 나타났습니다. 2위는 강원 춘천시 소양로 일가. 우로 상승률은 14.0% 증가, 절대값은 7건 증가로 나타났습니다. 1위는 강원 춘천시 약사동으로 상승률은 23.75% 증가, 절대값은 19건 증가로 나타났습니다. 좋은 매물을 소개받고 싶으면 언제든 연락주세요.